কেনগরি বুঝাইয়ুম বাপ ভাইঅল? আঁর নবী শামসুদ্দোহা ডাক দিয়ে, 4 নম্বর বন্ধু হন? ওয়াল আলিমুল্লাযী সাদাকাল আমির আলা জাওরিহি। ও সমস্ত মুলায়ে সু, আলেমে সু, যেই আলেম অল ইবাত্তুন বাইল দিতি, ইবার গোফন হতা বিয়াগ্গিন লই আরেক জনরে হইয়েরে দুইজনর ভিতর দ্বন্দ্ব লাগায়, দুনোজনর মাথাত নুন রাহি বরই হাদে হজন আছে না? আরেক্কানা বড় গরি। এতাল্লাই আলেম অল আগে জন্নতত যাইবো, আবার আলেম অলে আগে জাহান্নামত যাইবো। এতাল্লাই আলেম দুই রইম্যা, উগ্গা আলেমে সু, ইতারা আল আলিমুল্লাযী সাদাকাল আমির আলা জাওরিহি, ইতারা ওই সমস্ত মুলই দ্বীনি এলম শিখিয়েরে হেদায়েত অইতো ন, ইতারা ইবাত্তুন গোফন হতা লই ইবারে হইবো, ইবাত্তুন গোফন হতা লই ইবারে হইয়েরে সমাজর ভিতরে দ্বন্দ্ব লাগায়, ভাইয়ে ভাইয়ে হাডাহাডি লাগায়, মাঝখানদি মজা মারেদে হজন আছে না? আস্তে গরি হ। উন আলেমে সু, আলেমে, উন হার বন্ধু? শয়তানর, হঅ না। তইলে শয়তানর বন্ধু হ প্রকার হইলাম? আর উগ্গা হন? হদ্দে ওয়াত্তাজিরুল খায়েন, আমানত খিয়ানত গরেদে। ইবায় কিল্লু 1 লাখ টিঁয়া ইবারে জমা দিয়ে, ইবায় নিয়েরে আরেগ্গুয়ারে জমা দিয়ে। কিয়া 1 লাখ টিঁয়া জমা দিয়ে? গরিব মানুষ, হনমতে আমানত রাখো, আঁত্তুন লাগিলে লইয়ন। এভাবে বাংলাদেশত বউত ব্যাংক, বউত ইন্সুরেন্স কোম্পানি, বউত কোম্পানিয়ে গরিবর টিঁয়া জমা লই, আমানত লই, আমানত খিয়ানত গরি দায়ী দে আছে না? উগ্গুয়ার নাম এহসান গ্রুপ। হন গ্রুপ? আস্তে গরি হ। আরেক্কানা বড় গরি হ। এহসান গ্রুপে বাংলাদেশর 17,500 কোটি টিঁয়া গরিবর টিঁয়া মারি গেইয়্যে গই দে। এইল্লে আমানত খিয়ানত গরে যারা আছে, ইয়া রাসূলুল্লাহ, এগুন বেগ্গুন আঁই শয়তানর বন্ধু। বড় গরি হ, নাউজুবিল্লাহ। 5 নম্বর হন? হদ্দে ওয়াল মুহতাকির। জিনিসর দাম বাড়াইবাল্লাই, ফানির বোতলর দাম বাড়াইবাল্লাই, সয়াবিন তেলর দাম বাড়াইবাল্লাই, ফিঁয়াজর দাম বাড়াইবাল্লাই, জিনিসর দাম বাড়াইবাল্লাই, জিনিস লই কিনি কিনিয়েরে দূরে দূরে গোডাউন খুলি, গুদামজাত গরি লুয়াই লুয়াই, জিনিসর দাম বাড়াই বাড়াই, গরিবর রক্ত চুষি চুষি কোটিপতি অইতো চাদে, এইল্লে হতগুন অসাধু ব্যবসায়ী আছে না? এন্ডে নাই দেরি। আঁরার শরত বেশি। এইল্লে হতগুন আছে না? গোস্সা লান্নি হনো? গার মধ্যে হারাফ লান্নি হনো? হনো হাজ্জন্নি হনো? চাইয়ো, হাজ্জনি ফেলাই দিয়ো, মন লাগাই দো। রমজান শরীফ আইলে সারা পৃথিবীর আরব কান্ট্রিয়ে জিনিসর দাম হমাই দে, শুধুমাত্র বাংলাদেশর ব্যবসায়ী অলে রমজান আইবার আগে জিনিসর দাম বাড়ায়, গরিবর রক্ত চুষি চুষি কোটিপতি অইতো চায় দে, ঠিক কিনা? আরেক্কানা হ। এগুন হার বন্ধু? মা বেগ্গুনে হইতারে দের, উন হার বন্ধু? ইতারা মুখদি যদি বেদাত, বেদাত হয়, গালদি হা যায় না? ন মাতলে হা যায় না? যুন গইত্তে গইত্তে শয়তাইন্যা বিয়াগ্গিন, উনে যদি হয়, কুরআনে আছে নে, হাদিসে আছে নে, ওরা কুরআনত থাইকতো কিল্লাই? নবী আইবার আগে কুরআন আইস্যে না? নবী আইস্যে দে, কুরআন আইস্যে দে। এতাল্লাই গোটা কুরআন ইবাই মিলাদুন নবীর দলিল, ঠিক কিনা? শয়তানত্তে ফোয়া অইবো। আরেক্কানা হ না। এই চলো আরেক্কানা কেনে শিখি। অ শয়তান, ফোয়া যেত্তে নঅ, উনর নাম ন দিবে না বা? অ দাদা, তোঁয়ার ফোয়ার নাম কি? হদ্দে আব্দুল কাদের। অ দাদা, তোঁয়ার ফোয়ার নাম কি? হদ্দে আব্দুল মালেক। অ দাদা, তোঁয়ার ফোয়ার নাম কি? হদ্দে আব্দুল খালেক। নাম আছে না নাই? তো শয়তান, ফোয়া যেত্তে নঅ, নাম্মান কি? হদ্দে উগ্গুয়ার নাম জিলিতন, উগ্গুয়ার নাম ওয়াসিনন, উগ্গুয়ার নাম লাকাউসন, উগ্গুয়ার নাম মুররাতুন, উগ্গুয়ার নাম মাজামির, উগ্গুয়ার নাম হাফফাফুন, উগ্গোর নাম আওয়ানুন, উগ্গোর নাম ওয়ালহানুন, আর উগ্গোর নাম আওয়ানুন। নুয়া ফোয়া, অসতান, নুয়া ফোয়া দি কি গরদ্দে? আঁর নবী শামসুদ্দোহা, বদরুদ্দোজা নবী, হুজরায়ে পাকত্তুন বাইর অইয়্যে, আঁর নবীর লই রাস্তাত শতানর লই দেহা অইয়্যে, আঁর নবী হদ্দে, কাম আহিব্বাউকা মিন উম্মতি? শতান রে, আঁর উম্মতর ভিতরে তোঁয়াত্তুন বন্ধু আছে না? হদ্দে, ইয়া রাসূলুল্লাহ, অনর উম্মতর ভিতর আশারু নাফারিন, 10 প্রকারর বন্ধু আছে। নবী হদ্দে, শতান, বন্ধু যেত্তে 10 প্রকার আছে, নিশ্চয় দুশমনও আছে। কাম আ'দাউকা মিন উম্মতি? আঁর উম্মতর ভিতর তোঁয়ার দুশমন হ প্রকার? হদ্দে, ইয়া রাসূলুল্লাহ, 20 নাফর, 20 প্রকার দুশমন আছে। অ শতান, মাইনষত্তুন বন্ধু বেশ তাহে, দুশমন হম তাহে, তোঁয়াত্তুন বন্ধু হম, দুশমন কা বেশি? অ শতান আইয়ো, তোঁয়ার 1 নম্বর বন্ধু হন? ইয়া রাসূলুল্লাহ, অনর উম্মতর ভিতর আঁই শয়তানর 1 নম্বর বন্ধু অইলদে আল ইমামুল জায়ের, অত্যাচারী মানুষ অল, ঠিক কিনা? আর এক্কানা বড় গরি। মাইনষর জাগা দহল গরে দে, মাইনষরে অত্যাচার গরে দে, জুলুম গরে দে, মসজিদত অন জ্বলাই দে, মাইনষর নিপীড়ন গরে দে, মাইনষর আত্মসাৎ গরে দে, এইল্লে এলাকায় এলাকায়, সমাজে সমাজে, এইল্লে হদুন জালেম মানুষ আছে না নাই? আস্তে গরি হঅ। এন্ডে নাই দে, আঁরার দেশত বেশি। আঁর নবীরে শতানে হদ্দে, ইয়া রাসূলুল্লাহ, ইমামুল জায়ের আঁর 1 নম্বরর বন্ধু। নবী হদ্দে, উন আঁর ন। উন আঁর ন, হন আঁর? কেনে? আঁর নবী হদ্দে, আশারাতুন হাযিহিল উম্মতি কুফফারুন বিল্লাহিল আযীম ওয়া ইয়াযুন্নুনা আন্নাহুমুল মুমিনুন। আঁর নবী ডাক দিয়ে দে, কিয়ামতর আগে আগে আঁর উম্মতর ভিতর 10 প্রকারর উম্মত আছে, যারা বিয়াগ্গুনর সামনে দি নিজরে মুমিন বুলি হইবো, কিন্তু ইতারা আল্লাহর হাছে মুমিন ন, বরঞ্চ কাফের হিসাবে সাব্যস্ত। ডঁর গরি হঅ, নাউজুবিল্লাহ। ইতারা নিজরে নিজে মুমিন হইবো, কিন্তু ইতারা মুমিন, মুমিন ন। হদ্দে 1 নম্বর হন? হদ্দে আল কাতিলু বিগাইরি হাক্কিন। হনো মুসলমানে যদি হনো মুসলমানরে অন্যায়ভাবে হত্যা গরে, অন্যায়ভাবে হত্যা গইল্লে মানব হত্যা মহাপাপ। হনো মানব হত্যা, আস্তে গরি, মানব হত্যা। তই যেই ফোয়া মোবাইলর আসক্ত অই ঘরত ঢুকি নিজর বাফরে মারি ফেলায়, ইতে মুসলমান না? গুরা গরি হঅ। ইতে মুসলমান অইবো না? যেই মুসলমানে গরু ফোয়ারে বাঁশ দি দি বাইজ্জে বাইজ্জে মারি ফেলায়, ইতে মুসলমান তাইবো না? নবীর হাদিসর লই বর্তমানে মিলে না? আস্তে গরি হঅ। আঁর ওয়াজ এক্কানা হরা। আঁই আঁটা যাইজ্জে মানুষ, ওয়াজ গরি দি হরা। উনিলি হাইতে ন দে ধরা। কবরত গেলি নবীয়ে দিবো দে সাহারা। বড় গরি হঅ। আর যুনর ইমান হারা, উনত্তুন আঁর ওয়াজ ভালা লাইগতো ন, কিয়া উন তো মরা। হতা হইবো দে লড়া চড়া, ঠিক কিনা? এতল্লা হরা ভালা না মিডে ভালা? হরা না মিডে? হরা ভালা। আল্লাহ কবুল গরুক, আমিন হঅ। সালাতুন ইয়া। সালামি শেরে বাংলা দর জানাবাশ, রসদ হরদম হাজার হাজার গোলামশ। সালাম। মুমিন মন লাগাই দঅ। আঁর নবী শামসুদ্দোহা ফুছার দে 1 নম্বর বন্ধু হন, হদে ইমামুল জায়ের, অত্যাচারী মানুষ অল। 2 নম্বর হন, হদে ওয়াল মুতাকাব্বিরু, কাব্বারা ইউকাব্বির, মুতাকাব্বির, অহংকার গরে দে, তাকাব্বুরি গরে দে, টিঁয়া ফইসা তাইলে আতর ডুবা হুয়া হুয়া অই মানুষরে মানুষ ন হঅ দে, এইল্লা হদুন আছে না? আর কেনে হঅ না? আতিক্কে ফইসা লইলি, গার মধ্যে এত গন্ডালর চামড়া ফলি ফেলাই দে, ওই সময় চর্বি বাড়ি যায় দে, ইবা ডাগরি বাজিরি ক্যাট গরি উড়ে দে, এইল্লা হদুন আছে না? অহংকারী মানুষ আছে না? ও ভাই, বুঝান করন। নামাইছে, নামাইছে, নামাইছে। One man show, মাকি হইছে দি। তোমার গাদি বাজনা ধান থেকে নামাইছো। এভাবে যারা আঁডি আঁডি অহংকার গরি চলে, ক্ষমতার, সম্পদর, ফুয়াশার অহংকার যেগুন গরে, এই অহংকারী মানুষ অল শয়তানর বন্ধু, ঠিক কিনা? কারণ অহংকার গরে দে শুধু লা ইলাহা, কারণ অহংকার আল্লাহর কুদরতর চাদর, বড় গরি হঅ। আল্লাহর চাদর লই হনিক্কা টানিলি, ইতাত্তুন ইমান থাকবো না? গুরা গরি হঅ না। এতাল্লাই শয়তান 2 নম্বর হন, হদে ওয়াল মুতাকাব্বিরু, অহংকার গরিয়া, নবী হদে ইবা তোর আঁর ন। 3 নম্বর হন, শয়তান হদে, ইয়া রাসূলুল্লাহ, ওয়াল গানিয়ুল্লাযী লা ইউবালি আইনা মিন ইয়াকতাসিবুল মাল। অনর উম্মতর ভিতর বউত ধনী আছে দে, চাইলে এই ফুয়ালে কসির মুহাম্মদ চৌধুরীর বাড়ির জুয়ান জুয়ান ফুয়ালে ল্যাংটা মাইয়াফোয়ার গান ন দি, মমতাজর বুক ফাড়ি যা দে গান ন দি, ডিজে গান ন দি, এই ফুয়ালে মিলাদুন নবী দিয়ে দে, বউত ফইসাওয়ালা, চাইলে এগ্গো গরু দিত ফারে, ঠিক না? কিন্তু মিলাদুন নবীল্লাই টিঁয়া খুঁজতে গেলে, ও ভাইজান, বেশি অভাব অই গিয়ে রে। ব্যবসা ট্যাবসা গিয়ে গই। টিঁয়া ফইসা উড়াইলে নাই। আইসো যাতা ধর, টিঁয়া 200 লো। আর ডিজে খেলা, মিজে খেলা, মার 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 ফায়ার খেলা ঢুকিলে, টিঁয়া ঢুকাই ফেলাই দে, হারাম টিঁয়া ঢুকাই ফেলাই দিলে মানুষ আছে না? আর কেনে হঅ? মা দিবস, হল্লা দিবস, আতাইয়া দিবস, গুজাইয়া দিবস, এই দিবস, হই দিবস হয়। ফুয়ালে হদে হাক্কু, আফা উগ্গো আইবো, আফা আইলে গালত দিয়ুম দে নাফা। কিয়া? বিরিশ গরুয়ে যেত্তে আতিক্কা ঘরত্তুন বাইর অয়, শিং যাইলে, ইতে আইল টাইল ন চায়, যিন্দি ফারে ইন্দি শুং ঢুকাই দে। এতাল্লাই মালিকে কেন গরে, নাক দিয়েরে নাফা গাতি দে, ঠিক না? ও মইষ, হাছন ওডো। ইন তোল্লাই মাইনষর জবিন অইলে কি অইবো? ও মইষ, ও বিরিশ, কেরহা কেরহা, জ্বালা বেগ্গিন হাই ফেলা। গালর মধ্যে নাফা বাঁধি দিয়েরে যদি হনিক্কা গরুরে হয়, ও গরু, বিলিয়ন তোরে দি ফেলা, হাই ফেলা গই। গরু হাইবো না? ন মাতর, হাইবো না? কিয়া? গালে চাপতে গেলে ফটর গরি টান মারিবো। মানে, মানে। কিয়া? নাফা লাইগ্যে দে। ঠিক তেমনি ভাবে যত ডিজাইনর অন ইসলামিক কর্ম চলে, এনে প্যান্ডেল নাই, চেয়ার নাই, টেবিল নাই, হানা নাই, নাই বলতে কিছু নাই। কিয়া? ইয়ান জাহান্নামর একখান অংশ দে, ঠিক কিনা? কিন্তু মিলাদুন নবীর মাহফিলত সাজিয়ে, চেয়ার দিয়ে, যাইবার সময় প্যাকেট দিয়ে, তারপরও মিলাদুন নবী আইন ন ফারে দে হদুন আছে না? ইবা কি বর হোয়াইল্যা না ফোরা হোয়াইল্যা? ন মাতো দে, বর হোয়াইল্যা না ফোরা হোয়াইল্যা? আল্লাহ, এই এলাকাত যেদ্দুকুন ফোরা হোয়াইল্যা আছে, উনুরে বর হোয়াইল্যা বনিবাল্লাই তৌফিক দঅ। আর এক্কানা হঅ না। শেষ গরি দিয়ুম না? মাত্র নামি দি। মিনিমাম 2 ঘন্টা শেষ ন অইলে উডা বসা নাই। আবার যিবাত্তুন যিবাত্তুন ইচ্ছা আছে যঅ গই। ডাহি বোয়াইতাম ন। কেউরে আনি আনি বোয়াইতাম ন। যিবাত্তুন ইমান নামক শব্দ আছে, ইবা বই থাইবো দে। শেষ পর্যন্ত বই যাইবার সময় চোগর ফানি মুছি মুছি যাইবো দে। বড় গরি হঅ। আর এক্কানা বড় গরি। আল্লাহ অনরারে কবুল গরুক। আঁরার দেশত শয়তানর বন্ধু, মসজিদত গেলে অভাব, টিয়া লইতো ভুলি যাই গই দে হদুন আছে না? মসজিদত গেলে টিয়া ন নে, আর টিয়া নিলেও এই ইয়ে নাই, মসজিদত লেখি দি। এইল্লা ফুরানা টিয়া, ইন্দি ফুরা, ইন্দি ফুরা, ইন্দি ফুরা। যেই টিয়া আবুল বিড়িওয়ালা ন লয়, হনিমিক্কা ন চলে, ফুরা টিয়া মসজিদত ঢুকাই দে, আছে না নাই? হুজুরে হইয়ে দে ডান আতে দিলে বাম আতে হবর ন ফাইবার লাই। তো হনিমিক্কা যেত্তে ন চলের, টিয়া হন্ডে দিয়ে দে? ন মাতের। এন্ডে নাই দেরি। ইন আঁর গাঁঅত 3.25 হাজার মুসল্লি দে আঁই জানি। যিবা দিয়ে ইতারে তো ফাড়া সো উতদি বেশি বেলা। ইতে হদে তওবা করতেছি। আগামী জুমা থেকে 100-র নিচে একবারও দিব না। তাও পুরাতন টাকা দিব না, নতুন টাকা দিব। কিয়া? যিতে দিয়ে টিয়া ইয়ান অসুবিধা না? সালাতুন ইয়া। আঁর টাইম ফুরা অইলে হনো অসুবিধা লাইলে ফাঁত গরি হই দিবে। আঁই মৌলভী ফজল ন, ধইল্লেও চলে, আবার ছাইল্লেও চলে। 5 মিনিট হইলেও ওয়াজ, 2 ঘন্টা হইলেও ওয়াজ। আল্লাহ কবুল গরো। সিট হতেন হালি দেদ্দি, ফোয়া হদুন ফিছদি আতত যেন অরু বাড়ি যার ফান এইল্লা আতে ধরি দে থিয়াই লইয়ে দে, আল্লাহ ফিছর ফোয়া উনরে হালি সিট ইন ভরাট গরিবল্লা তৌফিক দঅ। তে আমিন যেত্তে হই আস্তে ঢুকাই দঅ না। চেয়ার হতেন হালি আছে না, না দাদা? আছে? ও মদিনা তোমায়, আওয়াজ ইবা নয়। ও মদিনা তোমায় কি করে বলবো তোমায় বলো না, বলো না, তোমার বুকে যে জনা, যাকে সৃষ্টি না করিলে আমার রব্বানা কিছুই সৃষ্টি করত না। ও মদিনা তোমায়, তিনি আমার, তিনি আমার, নয়, তিনি আমার, তিনি আমার, আমার প্রাণের প্রাণ, যাকে হারালে হারাবো আমি দু জাহান, যার নাম না নিলে ও মদিনা দোয়া কবুল হয় না, হয় না। তোমার বুকে যাকে সৃষ্টি আমার প্রাণ কিছুই সৃষ্টি করত না। ও মদিনা তোমায় সালাতুন ইয়া। কেনগরি বুঝাইয়ুম বাব্বাইয়ল? আঁর নবী শামসুদ্দোহা ডাক দি, 4 নম্বর বন্ধু হন, ওয়াল আলিমুল্লাযী সাদাকাল আমির আলা জাওরিহি, ও সমস্ত মুলায়ে সু, আলেমে সু, যেই আলেমুল ইবাত্তুন বাইল দিতি, ইবার গোফন হতা বিয়াগ্গিন লই আরেকজনরে হইয়েরে, দুইজনর ভিতর দ্বন্দ্ব লাগায়, দুনোজনর মাথাত নুন রাহি বরই হাদে হদুন আছে না? আরেক্কানা বড় গরি। এতাল্লাই আলেমল আগে জন্নতত যাইবো, আবার আলেমলে আগে জাহান্নামত যাইবো। এতাল্লাই আলেম দুই রইম্যা, উগ্গা আলেমে সু, ইতারা আল আলিমুল্লাযী সাদাকাল আমির আলা জাওরিহি, ইতারা ওই সমস্ত মুলই দ্বীনি এলম শিখিয়েরে হেদায়েত অইতো ন, ইতারা ইবাত্তুন গোফন হতা লই ইবারে হইবো, ইবাত্তুন গোফন হতা লই ইবারে হইয়েরে সমাজর ভিতরে দ্বন্দ্ব লাগায়, ভাইয়ে ভাইয়ে হাডাহাডি লাগায়, মাঝখানদি মজা মারে দে হদুন আছে না? আস্তে গরি হঅ। উন আলেমে সু, আলেমে, উন হার বন্ধু? শয়তানর হঅ না? তইলে শয়তানর বন্ধু হঅ প্রকার হইলাম। আর উগ্গা হন, হদ্দে ওয়াত্তাজিরুল খায়েন, আমানত খিয়ানত গরে দে, ইবা কিল্লু 1 লাখ টিঁয়া ইবারে জমা দি, ইবা নিয়েরে আর উগ্গারে জমা দি, কিয়া? 1 লাখ টিয়া জমা দিয়ি, গরিব মানুষ, হনমতে আমানত রাখো, আঁত্তুন লাগিলি লইয়ুম। এভাবে বাংলাদেশত বউত ব্যাংক, বউত ইন্স্যুরেন্স কোম্পানি, বউত কোম্পানিয়ে গরিবর টিয়া জমা লই, আমানত লই, আমানত খিয়ানত গরি যাইয়ে দে আছে না? উগ্গোর নাম এহসান গ্রুপ। হন গ্রুপ? আস্তে গরি হ। আর এক্কানা বড় গরি হ। এহসান গ্রুপে বাংলাদেশর 17,500 কোটি টিয়া গরিবর টিয়া মারি গেইয়ে গই দে। এইল্লে আমানত খিয়ানত গরে যারা আছে, ইয়া রাসূলুল্লাহ, এগুন বেগ্গুন আঁই শয়তানর বন্ধু। বড় গরি হ, নাউজুবিল্লাহ। 5 নম্বর হন, ওয়াল মুহতাকির। জিনিসর দাম বাড়াইবাল্লাই, ফানির বোতলর দাম বাড়াইবাল্লাই, সয়াবিন তেলর দাম বাড়াইবাল্লাই, ফিঁয়াজর দাম বাড়াইবাল্লাই, জিনিসর দাম বাড়াইবাল্লাই, জিনিস লই কিনি কিনিয়েরে দূরে দূরে গোডাউন খুলি, গুদামজাত গরি লুয়াই লুয়াই, জিনিসর দাম বাড়াই বাড়াই, গরিবর রক্ত চুষি চুষি কোটিপতি অইতো চাদে, এইল্লে হতগুন অসাধু ব্যবসায়ী আছে না? এন্ডে নাই দেরি। আঁরার শরত বেশি। এইল্লে হতগুন আছে না? গোস্সা লান্নি হনো? গার মধ্যে হারাফ লান্নি হনো? হনো হাজ্জন্নি হনো? চাইয়ো, হাজ্জনি ফেলাই দিয়ো, মন লাগাই দো। রমজান শরীফ আইলে সারা পৃথিবীর আরব কান্ট্রিয়ে জিনিসর দাম হমাই দে, শুধুমাত্র বাংলাদেশর ব্যবসায়ী অলে রমজান আইবার আগে জিনিসর দাম বাড়ায়, গরিবর রক্ত চুষি চুষি কোটিপতি অইতো চায় দে, ঠিক কিনা? আর এক্কানা হ। এগুন হার বন্ধু? মা বেগ্গুন হইতে দের, উন হার বন্ধু? ইতারা মুখদি যদি বেদাত, বেদাত হয়, গালদি হা যায় না? ন মাতলে হা যায় না? যুন গইত্তে গইত্তে শয়তাইন্যা বেয়াগ্গিন, উনে যদি হয়, কোরআনে আছে নে, হাদিসে আছে নে, ওরা কোরআনত থাকতো কিল্লাই, নবী আইবার আগে কোরআন আইস্যে না, নবী আইস্যে দে, কোরআন আইস্যে দে, এতাল্লাই গোটা কোরআন ইবা মিলাদুন নবীর দলিল, ঠিক কিনা? আল্লাহ কবুল গরুক। কেউরে গাইল দিন্নে হনো? হারাফ ভাষা হইন্নে? চিটিংগা ভাষা কেনে হরা দেরি? গিলতে কেনে হষ্ট অয়? তোঁয়ারা আজিয়াত্তুন দাদা, 20 বছর আগে দিয়েরে ওই এক্কেরে ফেট টেট হরাইলে, এত ওষুধ আছিল নে? এত কি হইতো দে, অবু? দুয়া হাউয়র টুনি ফাতা আনগো। দুয়া মদর ফাতা আনগো। হাউয়র টুনি ফাতা চিনো না? ন চিনো ফাল্লা। হাউয়র টুনি ফাতা চিনো না? দুয়া হাউয়র টুনি ফাতা আনগো। দুয়া মদর ফাতা আনগো। ইনরে ফিষিয়েরে রস গরি অবু। এক্কা নুন দি, এক্কা চিনি দি, মিডি মিডি লেবু। নাক চিবি দে, নাক চিবি দে, গটগটা গটগটা হাবাই দিয়ে। হানিকুন বাদে ফেডর হরি ভালা অই গেইয়ে গই, ঠিক না? এত ওষুধ ন আছিল। হানর বেতা, মানে, বেতা তাইন্না হরি। অবু, হরুর নাম গো। বেত, বেত। ফাডি ফাতা, ফাডি ফাতার বেত। বেতর আগাইন্নি এর লগই, আগাইন্নি এক্কেনা গরম গরি গুড়গুড়ি ঢুকাই দিয়ে। হানর বেতা গেইয়ে গই, ঠিক না? ডর ডর ফুরোই, ইয়া হদে হাডি ফেলা, ছিঁড়ি ফেলা, লড়ি ফেলা। এত হদিন নাই, এত তোর ই রাস্তা দি আঁডি আঁডি যাবার সময়, হদুন গাছত এইল্লে এইল্লে জুকুর থেকে সাদা দোহস্য, হদুন ফুল অয়, এইল্লে গাছ ইন আনগই, ইন আনিয়েরে, ইনরে গটগটাই দিছি, যেতে ফুরা বেড়া দি ফুরাইবো, অটোমেটিক খালি গেইয়ে গই, ঠিক না? আর ইয়ার ওষুধ। এহনর ফুয়ারে যদি হয়, "অবু, দুয়া হাউয়র টুনি ফাতা লই আ গই", ইতে যাই ঘরর টুনি হাডি ফেলাইবো দে। কি হাউয়র টুনি হয়, ইতে ঘরর টুনি হাডিবো দে। কিন্তু হাউয়র টুনি চিনে না? হাউয়র টুনি হইলে ফুয়ালে চিনে? হষ্ট লাগে আল্লাহ। আল্লাহ কবুল গরুক। আর এক্কানা হ। আঁই তো এক্কে তো নুয়াই ফাল্লা। আইস্যি নে হইনে আইস্যিলাম একবার। বোধহয় 17-18 বছর আগে অইবো। একজনর বাড়িত। সালাতুন ইয়া সালামি শেরে বাংলা দু জানা বাশ, রসদ হরদম غلامش. সালাত। مل گئی ہے نبی کی، مل گئی ہے نبی کی غلامی مجھے، اب زمانے کی دولت نہیں چاہیے۔ دور کر دے جو، دور کر دے جو دین اور ایمان سے، دور کر دے جو دین اور ایمان سے، ایسی شان، ایسی عظمت نہیں چاہیے۔ صلاۃ۔ পেয়ারা হাজরিন, হ নম্বর হইলাম? ভুলি গেইয়ি হল্লার, ওয়াজ ভুলি ন ফারিবা। এক্কে এক্কে যেতাম ন, বানাইয়া তুনাইয়া হইতাম ন, মন লাগাই দিলে বুঝিবা। অ ভাই, অ শতান, 6 নম্বর হন, নবীরে ওয়াল মুহতাকির, গুদামজাত গরে দে, জিনিসর দাম বাড়াবার নিয়তে, অসাধু যত ব্যবসায়ী আছে, এগুন বিয়াগ্গুন আঁই শয়তানর বন্ধু। নবী হদে এগুন তোঁয়ার, আঁর ন। যারারে নবী কবুল ন গরিবো, ইতারা জন্নতত যাইবার আশা আছে না? আস্তে গরি হঅ না। এতল্লাই যিবার লাই নবী আছে, ইবার লাই হন আছে? আল্লাহ আছে। خدا کی عظمت کیا ہے، محمد مصطفیٰ جانے، مقام مصطفیٰ کیا ہے، محمد کا خدا جانے۔ বড় গরি হঅ। আরেক্কান বড় গরি। পেয়ারা হাজরিন, 7 নম্বর হন, হদে নবীরে ওয়া আকিলুর রিবা, সুদ হাদে, সুদ দেদে, সুদিল্লা বইয়্যে দে, সুদিরে ঘর দেদে, সুদিল্লা আঁডে দে, সুদিল্লা বইয়্যে দে, সুদিল্লা নেড়ে দে, সুদিল্লা চলে দে, এল আছে না? গোটা মুসলমানর ফারাত গুরো গুরো এনজিও আছে না? উগ্গার নাম বলে আশা, উগ্গার নাম ভরসা, উগ্গার নাম হতাশা, উগ্গার নাম নিরাশা, উগ্গার নাম আলো, উগ্গার নাম আঁধার, উগ্গার নাম বেষ্টনী, উগ্গার নাম ফেষ্টনী। এভাবে নাম দিদি, নাম দিদি ফারায় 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 ক্ষুদ্র ক্ষুদ্র ঋণ হয় হয় মুসলমানর ঘরে ঘরে সুদর বাজার খুলি দি মুসলমানর শরীল্লা নাফাক গরিয়েরে নামাজও কবুল ন অর, কোরআন তেলাওয়াতও কবুল ন অর, মুসলমানে দোয়া গরলেও কবুল ন অর, মুসলমানর ঘরে ঘরে দ্বন্দ্ব আর উচ্ছৃঙ্খলা চলে, ঠিক কিনা? আরেক্কান বড় গরি। আছে না? ও শয়তান, তারপরে হন, হদে ওয়া শারিবুল খামরে, বোতল লইয়্যে দে ফিরি টানার, ভিতরে ফেন্সিডিল। আছে না? হন ফানি? গুলা ফানি হঅ না। দিনর বেলাত আজি সাব, রাতিয়া গুলা ফানি সাব। গত গত আঁকো কি হদে? হদে গুলা ফানি কাইজ্জে। হায়, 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 হায়। রাস্তা দি ঢুলি ঢুলি আঁডি আঁডি, ফারা ফারায় মাতলামি গরে দে। এইল্লা মদ হাইয়্যা মানুষ আছে না? মদ হালাল না হারাম? গাঁজা হালাল না হারাম? বাবা বিয়ারি হালাল না হারাম? ট্যাবলেট বিয়ারি হালাল না হারাম? উমা, হাইতে কিন্তু বেশি হারাম। কোরআন সুন্নায় হারাম। এগিন হালি অই যা দে ইমানত ক্যান্সার বেরাম। এই বেরাম লই কবরত গেলি জাহান্নামর ফেরেশতা মারে দে অবিরাম, ঠিক না? তে এইল্লা মদ টদ হদে হনিক্কা আছে না? এন্ডা আছে না? তাহলে তুবু ইলাল্লাহ তাওবাতান নাসুহা, তওবা গরি ফেলাইবে দেরি। কিয়া আজও নবীও আছে, তওবার দরওয়াজা খোলাও আছে, ঠিক কিনা? গাইল দিন নে হনো? এহন মদ হাইয়্যে হনো গুসসা অর নি? আঁই কি ইবারে বাঁচাইবাল্লা চাই দি ন না? কিয়া? উগ্গুয়া মানুষ যাতে হালত ফইজ্জে গই, ইবারে কি আঁই হইয়ুম না, না? মাঝখানে যা, মাঝখানে যা, মানে ডুবি যা গই। না ইবারে আতে ধরি টেইন্নুম দে? কিয়া? একটু বাঁচাইবাল্লাই। উগ্গুয়া ভাই ভুল গইজ্জে, ইবারে টানিয়েরে হুরুত আইন্নুম, চেষ্টা গরিবো দে, ভালা গরন। আর আঁই যদি হই, হাইয়্যে না? বেশ গরি হা, বেশ গরি হা, বেশ গরি হা। ইতে কি হাইলে, ইতে কি বাঁচিবো দে না মরিবো দে? ন মাতর, হাইয়েরে ইতে কি বাঁচিবো দে না মরিবো দে? তইলে আঁই চাইদ্দে ভালা। ইতে তো যে তার হতা উনি জ্বালা। এতাল্লাই ইতেরে সমাজত্তুন ফেলা। কিয়া? ইতে মুস্তফার উম্মত দাবি গইল্লেও, ইতাত্তুন মুস্তফার আদর্শ নাই, ঠিক কি না? আরেক্কানা বড় গরি হঅ। ও শয়তান, এরফরে হন, হদর নবী, ওয়াল আক্কু লিওয়ালিদাইহি, মা বাফর লই বেয়াদবি গরে দে। আঁরার দেশত বউত ফোয়াছা এক্সিডেন্ট অই মরে যা না? R15 লই বক টান দি গুম মুরগি। কিরে বাবা, কি দে? হদে ট্রাকর তলে ঢুকি গুদে। ফোয়া বাড়ি, এহন বন্ধু লই আডে, হদে বন্ধু মারি দিয়ে। আবার কি এই দে, হদে বন্ধু মারি দিয়ে দে। এই হাডে বাজারে এভাবে হত্যাকাণ্ড চলের না ন চলের? মাত্র এক্কান হারন। ফোয়াউন নিশ্চয় ঘরত্তুন বাইর অইতে মা বাফরে হইয়েরে ন বাইর অয়। নবী হদ্দে পৃথিবীত সালাসা দাওয়াতিন মুস্তাজাবাতিন লা শাক্কা ফিহি। এই পৃথিবীত তিন্ন জাতর দোয়া কবুল, হনো সন্দেহ নাই। উগ্গা দাওয়াতুল মাজলুমে, মাজলুম অলর দোয়া, ওয়া দাওয়াতুল মুসাফির, মুসাফিরর দোয়া, আর উগ্গা প্রত্যেক সন্তান অলর লাই মা বাফর দোয়া। এ ফইন্দন জোয়ান ফোয়া, বন্ধুত্ব গইজ্জো না মার লই, বন্ধুত্ব গইজ্জো না বাফর লই, ঘরত্তুন বাইর অইবার সময় মার কদম ধর, বাফর কদম ধর। আঁত্তুন তো বাফ নাই, আঁর বাফ থাইলে এতক্ষণে মিনিমাম 20 বার কল দি ফেলাইয়ে। ঘরত্তুন বাইর অইবার সময় মারে হইয়েরে বাইর অ, বাফরে হইয়েরে বাইর অ। ও ফইন্দন জোয়ান ফোয়া, যদি বিরাট মুকুত তোর গাড়ি এক্সিডেন্ট অইবো, গাড়ির তলে ঢুকি মাথা থেতলাই যিবো, আজরাইলে ট্রাকর ভিতর ঢুকি গিয়ে, তোরে ট্রাকে ডলি দিবো দে, আজরাইল ট্রাকর ভিতরে গিয়ে, বিয়াগ্গিন তৈরি আছে। এই অবস্থাত হনো জোয়ান ফোয়া, হনো বুড়ো বাফ যদি ঘরত বুড়ো মা বাফ আছে দে, এগুনরে হই বাইর অয়, ও মা, ও বাফ, এক্কানা বিরাট যাইয়ুম, আঁই বিরাট যাইয়ুম। আঁর নবী হদ্দে মা বাফে যদি ফোয়া ইবারে ফি আমানিল্লাহ, ফোয়া ইবার মউত লেহা আছে, বিরাটর মুকুত, ফোয়া ইবা যেত্তে মা বাফরে হইয়ে, মা বাফে যেত্তে ফি আমানিল্লাহ হই, আল্লাহ হদ্দে আজরাইল চলি আইয়ো, আজরাইল বিরাটত্তুন চলি আইয়ো। আল্লাহ, জোয়ান ফোয়া ইবার মৃত্যু লইতে হইলে দে, গাড়ির তলে ঢুকিলি মাথা থেতলা গইত্তে হইলে দে, হদে অর্ডার দি দিয়ুম আঁই, মানা গরি দিয়ুম আঁই। কিয়া? ফোয়া ইবা ঘরত্তুন বাইর অইবার সময় তার মারে মাতাইয়ে দে, বাফরে মাতাইয়ে দে, তার মা বাফ যেত্তে ফি আমানিল্লাহ হইয়ে, আঁই আল্লাহর আমানত দিয়ে, এই ফোয়া ইবা দুনিয়ার হাসাম ছাড়িয়েরে মা বাফর বুকুত আইয়ন পর্যন্ত আঁই আল্লাহর কুদরতর জিম্মা। মাগো, তুমি এই পৃথিবীর শ্রেষ্ঠ নিয়ামত, তোমার কদম তলে রয়েছে জান্নাত, তোমার কদম তলে রয়েছে জান্নাত। বাবা তুমি কত আপন, মা তুমি কত আপন, আগে বুঝিনি, ছোটবেলায় তোমার কত আদেশ মানিনি। তোমার হাতের পরশ পেলে যায় গো মুসিবত, তোমার কদম তলে রয়েছে জান্নাত, তোমার কদম তলে। সালাতুন ইয়া শয়তানে হদ্দে নবীরে, অনর উম্মত যারা মা বাফর লই বেয়াদবি গরে, বউর হতা ধরি মারে হানা ন দে, বউর হতা ধরি বাফরে ওষুধ ন দে, বউর হতা ধরি মা বাফর আলাদা গরি, বউর মা বাফরে ভাড়া ঘরত রাহে, মা বাফর দেখভাল ন গরি, বউর মা বাফরে চায়, এইল্লে ফোয়া যুন আছে, এগুন অয় শয়তানর বন্ধু। আঁর নবী ডাক দিয়ে দে, الديوث لا يدخل الجنة إلا من تاب। দইয়ুস অল জান্নাতত যাইতো ন, যতক্ষণ তওবা ন গরিবো। আঁর নবীত্তুন সাহাবী অল ফুছার লদ্দে, নবী, দইয়ুস হারা? আঁর নবী হদ্দে, الذي لا يغار على أهله। দইয়ুস অদে ও সমস্ত মরদ ফোয়ারে বউরে সামনে রাহি, ইতে ফিছদি আঁডে দে, বউরে মাইনষরে দেহাই দে, বউর সৌন্দর্য দেহাই দে, বউর হতায় উডে দে, বউর হতায় লেডে দে, বউর হতায় হাই দে, বউর হতায় যাই দে, টিঁয়ার ফুজা বউত্তুন, শইলর ফুজা ইতেত্তুন, বউয়ে যেল্লে হয় এল্লে চলে দে, এগুনর নাম দইয়ুস, ঠিক কিনা? আঁরার সমাজত এইল্লে দইয়ুসর সংখ্যা হম না বেশ? আর এক্কানা হঅ। আয় হায়, ও সুন্নি মুসলমান অল, আঁরার নবীয়ে তো ইসলাম আইন্যে দে। ইসলাম মানি শান্তি। হষ্ট অর না? দেরি অর না বেশি? ইসলাম মানি শান্তি, ইসলাম মানি মানবতা, ইসলাম মানি শালীনতা, ইসলাম মানি একতা, ইসলাম মানি বদান্যতা, ইসলাম মানি শৃঙ্খলা। এহন তোঁয়ারা হঅ চাই, যেই ইসলাম নবীয়ে দি গেইয়্যে, এহন আঁরার সমাজর ভিতর ওই ইসলাম আছে না? আছে না? ঘরর মধ্যে শান্তি আছে না? জামাই বউয়ে শান্তি আছে না? ফারার মধ্যে শান্তি আছে না? ও ফুত ইবে, হত্তু আইন্যস ফাঙ্কা ইবে, হাতত মাগি লই জোড়ো। এইল্লা এক চলে না মাইনষে, ইমি কি ফ্যান না? এক্কানা ফাঙ্কা বাড়াই দঅ না, সালাতুন ইয়া। আঁর টিঁয়া নাই, কেনে যাইতাম সোনার মদিনা, কেনে যাইতাম আল্লাহ সোনার। ফিছত্তে হষ্ট লার না? ও দাদা, ঘুমাইয়্যেন না? তে এক্কানা গাল খুলি ফরো না। এতদিন তো হানর মধ্যে লাগাই লাগাই, ও, ইয়ে দিল আশেকানা, ইন্ডিয়ার গান, জুম্পলিকা ঝুমর ঝুমর, ইন্ডিয়ান গান, জাহান্নামর ফেরেশতা, ও বইন্দুত, তুই কি উনদ্দে? হদ্দে জুম্পলিকা ঝুমর ঝুমর। হদ্দে হবরত ঢুক, তোরে মাইজ্জুম দে গুমর গুমর, তোরে মাইজ্জুম দে গুমর গুমর। এতাল্লাই গান বাজনা ছাড়ো, নবী মুস্তাফার নাম ধরো, ঠিক কিনা? আর এক্কানা বড় গরি। এতাল্লাই আঁর টিঁয়া নাই, সোনার মদিনা কেনে যাইতাম আল্লাহ সোনার। মনে হদ্দে যাইবাল্লাই। হাত্তুন হাত্তুন মদিনা যাইতে মনে হর, আত তুলো চাই। আল্লাহ। ইয়া রাসূলুল্লাহ। নারা দেদ্দে ফুয়াই বেত্তর গরি, তোঁয়ারা দুগুন মানুষ গালর মধ্যে কি লইয়্যো ফান দেক্কুন আওয়াজ গরের নি? চাই আবার তুলো চাই, হনে হনে মদিনা যাইবে, আঁই দির। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে রিসালাত! জশ্নে ঈদে মিলাদুন নবী! নারায়ে গাউসিয়া! মদিনা যাইবার লাই ইচ্ছা না? نہ چھوٹے ہاتھوں سے دامن تمہارا یا رسول اللہ، ہمیشہ یہ رہے قائم سہارا یا رسول اللہ۔ বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ চাইলে দেহাইত ফারে না? টিঁয়া ন তাইলে হোয়ালর চোগে মওতর বিছানাত নবীরে দেহাইত ফারে না? আস্তে গরি হঅ না। আল্লাহ কবুল গরক। আঁই শেষ গরি। আইস্যি যেত্তে হয়েক টুরো আমলর ওয়াজ গরি গিয়ে দেরি, এক্কান হরা মিক্কা অইয়ে দেরি, আল্লাহ গিরিত তারিবাল্লাই তৌফিক দঅ। পেয়ারা হাজিরিন, আইয়ুন আলোচনাত ঢুকি, শয়তানর বন্ধু হইলাম দে হ প্রকার, এহন আইয়ো দুশমন 20 প্রকারর। শয়তান 1 নম্বর দুশমন হন, আনতা ইয়া মুহাম্মদ সাল্লাল্লাহু। নবীরে, এই পৃথিবীর বুকুত আঁই শয়তানর 1 নম্বর দুশমন অনে। ও শয়তান কেনে? নবীরে, অনে আইবার আগে আঁই এই জমিন্নান বানাই দি বাক্কা, লাল্লাযী বিবাক্কাতা, বাক্কা বানাই, কিন্তু অনে আই মুবারাকা গইল্লেন দে সোনার মক্কা। আস্তে গরি হঅ না। আছিল দি বাক্কা, নবীর কদম লাইগতে অইয়ে দে মক্কা। আঁর নবী, অনে আঁর 1 নম্বর দুশমন। ও শয়তান কিয়া? নবী, আঁই মাইনষরে এক আল্লাহর বিপরীতে আঁই 360 মূর্তির পূজা গরাই, উজ্জার পূজা গরাই, লাতর পূজা গরাই, শামসর পূজা গরাই, কিন্তু অনে নবী আঁই এক আল্লাহর ওয়াহদানিয়ত গোটা জমিনত প্রচার গরি, এই জমিনত্তুন মূর্তি বিয়াগ্গুন ধ্বংস গরি দিয়ুম। নবীরে, এই পৃথিবীত আঁই শয়তানর 1 নম্বর দুশমন অনে। ও শয়তান কিয়া? নবী, আম্মাজান আমেনা খাতুনে জান্নাত কিতাবর নাম লেহো, কওমি মাদ্রাসা তালিয়ত এন্ডে কিতাব ইবা তুয়াইছো, হাযাল হাবিবে মুহাম্মদ ইয়া মুহিব্বু, লেখক আল্লামা আবু বকর জাবের আল জাজাইরি, ওই কিতাবর 51 নম্বর পৃষ্ঠাত ঢুকো। আল্লামা আবু বকর বয়ান ফরমাতন, আঁর নবী শামসুদ্দুহারে আল্লাহ, মাসালু নূরিহি কামিশকাত, গোটা জমিনর চেরাগ বানাইয়ে। আর এক্কানা বড় গরি। পেয়ারা হাজিরিন, আঁর নবী শামসুদ্দুহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম আম্মাজান আমেনার শেকমত্তুন যেত্তে দুনিয়াত আইস্যি, আম্মাজান হর, ও ফাইন্দনর মানুষ, পৃথিবীর সন্তান আইলি, ইবা সিটত তাই মুখখান উরমিক্কে দি উয়া উয়া হাঁদে। আঁর নুরুন নবী আইস্যি দে, আঁর নবীর কদমমান জমিনত, আল্লাহ হদ্দে আঁর নবীর কদম লাগনর ওয়ারে ওয়ারে এই নাপাক জমিন্নান মসজিদ বানাই দে। আর এক্কানা বড় গরি। شد وجودش رحمة للعالمين، مسجد او شد همه روی زمین. আঁর নবীর কদম লাগনে এই জমিন্নান মসজিদ বানায়। ও নবী, এই পৃথিবীর বুকুত আঁই শয়তানর 1 নম্বর দুশমন অনে। ও শয়তান কিয়া? নবীরে, নবী অল আইস্যি দে কলমা লই, ইসলাম লই, কিন্তু ইয়া রাসূলুল্লাহ, ওই কলমা স্থায়ী নয়, ওই ইসলাম স্থায়ী নয়। নবীর ইন্তেকালর পরে ইবার কলমা রিজেক্টেড, ইবার কিতাবও রিজেক্টেড। কিন্তু নবীরে, আল্লায় অনরে এন এক্কান ধর্ম দিয়ে দে, ইন্নাদ-দীনা ইনদাল্লাহিল ইসলাম। আল্লাহর মনোনীত ধর্মর নাম ইসলাম। আর এক্কানা বড় গরি হন। যাক, অনরাত্তুন হষ্ট অর? 12টা বাজ্যে। কেনে দে? কি অগ্গন কি হয়? অন গরি ন চাদ্দে। 12টা। রাইতর 12টা পর্যন্ত মাহফিল গরন উচিত ন। হ্যাঁ? কি বো ফজরর নামাজ আঁরে শুধু পয়সা দিলে অইয়ে। সালাতুন ইয়া আজ ঈদ মিলাদুন নবীর। ফিছর ফুয়াউনে, উন তো কমিটির ফোয়া ফাল্লা। তো ইতারা গাল খুলি খুলি ফরক না, ফিছত্তুন ফইল্লে না আবার যাইবো। আজি ঈদ মিলাদ আনন্দে উল্লাসে সারা, আনন্দে জগৎ ভরেছে আজি। পশু পাখি বৃক্ষলতা মানব আর দানব, নারায়ে রিসালত বলে করছে সেই উৎসব। ওই উৎসবে দোলনা দোলায় মধুর বাতাসে আজি মাহফিল চলতেছে আজি। ইন্দি হনো বিরিয়ানি দের না? ইন্দি হানা আছে না? তো তোঁয়ারা দিয়ানে কে, ওই আঁর ফোয়ার হাজ, ইতে গরো। ফেনর হাজ ফেনরা গরো। তোঁয়ারা আঁর মিক্কা হালা দের, আঁর মিক্কা চঅ না। ইন্দি চাইলে কি লাভ আছে? হানা নাই, গুফত দন নাই। ইতে ওই আঁই ঘামি দে, ফাঙ্কা ঠিক গরে দে, নইলে ইতারে শুয়াই ফেলাইয়ুম দে। তো তোঁয়ারা আঁর মিক্কা চাইবা দে না। আল্লাহ কবুল গরুক, আমিন হঅ। আজি ঈদ মিলাদ আনন্দে উল্লাসে সারা, আনন্দে উল্লাসে সারা জগৎ ভরেছে, ইবা হঅ না বা। আনন্দে উল্লাসে সারা আজি ঈদ মিলাদ, আজি ঈদ মিলাদুন নবী। আল্লাহ কবুল গরুক, আমিন হঅ। শয়তানর এক নম্বর দুশমন হন? আঁর নবী হঅ না। হার নবী? কিয়া? আঁর নবী আই নাপাক জমিন মসজিদ বানাইয়ে দে। মসজিদ হারে হয়? যেন্দে সিজদা দেওয়া হয়। সিজদা হারে দিয়া ফরে? আল্লাহরে হঅ না। হারে? আল্লাহরে সিজদা দিবার লাই। ও খুদা, সইদা হইল্লা দিয়ুম? লেডিয়েরে, উতাইয়েরে, সিতাইয়েরে, হইল্লা দিয়ুম? হদে ইয়ান তো কুরআনত শিখাই ন দি, ইয়ান শিখাইবার লাই আঁই ওয়া আল্লামাকা মা লাম তাকুন তালাম, আঁর মুস্তাফারে এলমর খজিনা বেগ্গিন দি উম্মতর মাঝে ফাটাই দি। বড় গরি হঅ। আর এক্কানা বড় গরি। কুরআন শরীফ ইবা সংবিধান। সংবিধান ইবা বুঝাইবার লাই এর লগে শিক্ষক ন লাইবো না? তে শিক্ষক ইবা আঁর মুস্তাফা। এতর নবী হদে বুইস্তু মুআল্লিমা। এই উম্মত, আঁই শিক্ষক রূপে প্রেরিত। বড় গরি হঅ। শিক্ষক যেত্তে শিখ। আল্লাহ হদে ওয়ারকা, রুকু গরো। আল্লাহ, আঁই রুকু হইল্লা গরি গইত্তাম? ঠেঙরে উতুর মিক্কা টাঙ্গি ফাঁকা গইত্তাম না? আল্লাহ হদে না, নবীয়ে যেইল্লা গরে, নবী যেইল্লা গরে, না বাদে নবী যেইল্লা গরে। তো নবী মুস্তাফা রুকু গরন শিখাইয়্যে, সিজদা গরন শিখাইয়্যে, এবাদত শিখাইয়্যে, যেই নবী শিখার, যেই নবী ইসলাম দি, ওই নবীর স্মরণ গরনান দরহার আছে না নাই? আর এক্কানা বড় গরি। আঁর নবী মরা না? আস্তে গরি হঅ। শুধু কি নবী মরা হইলে ইমান থাইবো না? মুমিন কি মরা না? ইন্তেকাল। কুল্লু নাফসিন যায়েকা মানে কি? স্বাদ লন। যায়েকা মানে কি? স্বাদ। তোঁয়ারার এন্ডে আঁর বইন তারা রাঁধে না? মাইয়াফোয়ালে রান্না বান্না গরে না? এন্ডে এক্কান হাঁড়ি আছে না? এন্ডে কি হয়? হাঁড়ি হয় না? হাঁড়ি এক্কান আছে না? এই হাঁড়ি ইয়ান দিয়েরে, হাঁড়ি গুলে, ও মা, কি রাঁধে? হদে আবার গুড়ি দি, গুড়ি দি, গুড়ি দি। নুন মরিচ আদা আদা ঢুকিবার লাই। গুড়ি গুড়ি, গুড়ি গুড়ি হানিক্ষণ ফরে হাঁড়ি ইয়ান লই আতর মধ্যে তাল্লত দুইয়ে খোঁড়া সুর গলে এক গরি চায় না? ইবার নাম কি? নাম দে। ইবার নাম কি? বাবুর্চি আজি বিরিয়ানি গইজ্জে না? হানা কি বিরিয়ানি না? হানা কি? হানা ফাকাইবার সময় হাঁড়ির গুড়ি চাইয়ে না? লবণ তবণ ইনা চাইয়ে না চায়? লবণ তবণ এ চাই, কিরে হক্কে কি চাইয়ে দে? নুন চাই দে। সঅত চাই দে। ও বক, আল্লায় হদ্দে, এই দুনিয়া ক্ষণস্থায়ী, আঁর বন্দা অল দুনিয়াত্তুন আসল বাড়িত যাইবো দে, কিছুক্ষণর লাই তারা স্বাদ গ্রহণ গইজ্জে দে, ইন্তেকাল গইজ্জে দে, বারবারই হঅ। আসল বাড়িত যাদ্দে। এতল্লাই আঁর নবী হদ্দে, ও জোয়ান, আঁডিবার সময় চোগরে নিচু গরি আঁডো। আঁডিবার সময় মেডির লই সম্পর্ক রাহো। কিয়া? পৃথিবীর বিয়াগ্গিনে বেওয়াফাই গরে, মেডিয়ে কিন্তু বেওয়াফাই গরি ন ফারে, ঠিক কি না? আর এক্কানা বড় গরি। এতল্লাই চোগ হক্কে রাহো? নিচুর মিক্কা। কিয়া? আঁর বাড়ি, তোঁয়ার বাড়ি, বিয়াগ্গুনর বাড়ি হন্ডে? এন্ডে হঅ না, হন্ডে? হনে হনে মেডির তলে যাইতো না, তুলো যায়? হ্যাঁ? যাইতো ন দে? আঁর দাদা ওয়াজ ন উনে দে। বুঝি ন ফারে দে। মেডির তলে যা ফইত্তো দে হনো পৃথিবীর হনো শক্তি। আচ্ছা, বিয়াক পৃথিবীত যত প্রকারর দামি গাড়ি আছে, প্রত্যেক গাড়ি মূল্যহীন। এক্কান গাড়ির সামনে যেই গাড়ির দাম 50,000 টিয়া, যেন মসজিদর বারান্দাত ফরি তাহে, ঠিক কি না? ইয়ানর মধ্যে উডা ফইত্তো ন দে কেউ আছে না? নাই। আমি উঠিব না, আমি খাটিয়াতে উঠিব না। এভাবে হই হনিক্কা হইয়ে না? ইতা যদি হয়, আঁই উঠতাম ন, ইতারে আরো চিবি ধরি তুলে দে। হাইট্টা ইয়েন গাছর তৈরি। পৃথিবীর যত গাড়ি আছে, এক একজন এক এক হরফরি উডিবো, কিন্তু হাইট্টা নামক গাড়ি ইয়ানত মাইয়াফুয়া, মরতফুয়া, ছোডফুয়া, বিয়াগ্গুন উডিবার সময় মরতফুয়া তিন্নান ফরে, মাইয়াফুয়াত্তুন ফাঁচকান ফরা ফরিবো, ঠিক কি না? একই ডিজাইনর হঅর, সাদা হঅর। ইন্দি, ইন্দি, কি মাথা দি এক্কান বেল, হুরু দি এক্কান বেল, ঠেঙর তলে এক্কান বেল। গাড়ি এনে তুলিবার সময়, গাড়ি মসজিদত্তুন হাইল্লা বাইর গইল্লে, চাইরজনে আলগা। কিন্তু যেত্তে প্যাসেঞ্জার উডি যায়গই, গাড়ি এনে চাইরজন আলগাই ন ফারে, সামনে ফিছে আষ্ট জন, ডাগে লাই 10 জন, 16 জন মানুষ গাড়ি এনে আলগাই, হরন মারি মারি ঘরত্তুন বাইর গরি মসজিদর বারান্দাত লই যাই। পৃথিবীর প্রত্যেক মসজিদত ইমাম সাব তাহে দে, মুসল্লির সামনে, ইমামর সামনে কিছু ন চায়, কিন্তু এই মসজিদর বারান্দাত ফরি রইয়ে দে গাড়ি, হাইট্টা ইয়েন এমন গাড়ি দে, এই গাড়ি ইয়েন ইমামরও সামনে দি তাহে, ঠিক কি না? ইমামরে হদ্দে, ইমাম সাব, যিবার জানাজা ফরাইতে লাইগ্গো, তুঁই ইবার মিক্কা চঅ, তোঁয়াত্তুন একদিন গাড়িত উডা ফরিবো, ঠিক কি না? আর এক্কানা হঅ, এই গাড়ি এনত উডিবার, আচ্ছা, হাত্তুন হাত্তুন সামান আছে, হঅ চাই। হাত্তুন আছে? আয় হায় হায় হায়। বিষয় কিল্লা ন দোছ ফুতাইন? এক্কান বিষয় দ্বিতীয় হন বতে, এনে আলফাল হই নাচি টুচি যাইতুম গই। ইয়া কিল্লা বিষয় ন দোছ, আটকাই ফেলাইয়স। ইন্দি ছাড়িতে ন ফারির, ছুড়িতে ন ফারির। কিয়া হাবাই দিত ন ফাইল্লে মাইনষে কেনে বুঝিবো? আইস্যি দে তো গুনা লই, আইস্যো দে আঁসিয়ারে, যাইবা দে চোগর ফানি লই। কিয়া? আজিয়া রাতিয়া যদি ওয়াজ উননর ফরে হনিক্কায় তওবা গরো, ফজরর আজানর আগে যদি মারা যও, আল্লাহ খোদা কি কসম, তওবা গরি যদি মারা যও, জান্নাতি, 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 বড় গরি হঅ। প্যারা হাজরিন, ওয়াজ মানি এলমে নাফে, ওয়াজ মানি এলমে নাফে। অনরার আওয়াজ বই গিয়ে। আঁত্তুন তো বই গিয়ে, আঁই তো হষ্ট। আঁরা আর এক কাপ চা আনগই। রং চা না, রং ন আনিস। দুধ চা আনিবি ঠিক আছে, কিন্তু চিনি এক্কানা হম দিতে হইবো দে। এন্ডুক্কা মাইয়াফুয়া নাই নে, এক কাপ চা বানাই দিবাল্লা মাইল্লে ফিরে। সালাতুন ইয়া। সালামি শেরে বাংলা দুর জানাবান। হাজার হাজার গোলামশ। সালাত নেয়া। ও মারে। পেয়ারে হাজরিন, সংক্ষেপ সময়, ইয়া রাসূলুল্লাহ, এই পৃথিবীত আঁই শয়তানর এক নম্বর দুশমন অনে, অনে মসজিদ বানাইয়ন দে, এক নম্বর দুশমন অনে, বক্কারে মক্কা বানাইয়ন দে, এক নম্বর দুশমন অনে, ইয়াসরাব মদিনা বানাইয়ন দে, এক নম্বর দুশমন অনে, উম্মতল্লাই বুলি বেশি লাভর জিনিস আইন্নন দে, ইবার নাম সালাওয়াতিল খামস, ফাঁচ ওয়াক্ত নামাজ আইন্নন দে। আর এক্কানা হঅ না। আঁর নবী হদ্দে এক নম্বর যেতা দুশমন আঁই, দ্বিতীয় নম্বর দুশমন হন? হদ্দে ওয়াল আলিমু আল আমিলু বিল ইলমি, ওই হক্কানি আলেম, কোরআনর ভাষায়, ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা। আঁই আবার স্বপ্ন, ইবে ইয়াখশাল্লাহু অইবো না ইয়াখশাল্লাহা অইবো? আবার সাফ অলে হই দিয়ো। আল্লায় হদ্দে যারা নিশ্চয় নিশ্চয় আল্লারে ডরায়, দুনিয়াত দুনিয়াবি হাজ গইল্লেও যেত্তে মানুষ ঘুম যাগই, ওই আলেম অলে ফাতাহাজ্জাদ বিহি নাফিলাতাল লাক, তাহাজ্জুদত থিয়াই, এক ঠেঙত থিয়াই এক রাহাতে 15 ফারা, আরেক ঠেঙত থিয়াই আরেক রাহাতে 15 ফারা, দুই রাহাতর নামাজত এক খতম কোরআন খতম দে দে, এইল্লা আলেম অল আঁই শয়তানর দুশমন। বড় গরি হঅ, নাউজুবিল্লাহ। আছে না? নেককার অলি অল আছে না নাই? এতল্লাই হনিকে অলি অলর বিরুদ্ধে হইলে দেইলে ইতারে গাইল ন দিয়ো কিয়া? ইতে তো শয়তানর বন্ধু, অলির দুশমন, ঠিক কি না? শয়তানর বন্ধু, অলির দুশমন অলে আল্লার অলি অলর বিরুদ্ধে হইবো দে, ইয়ান তো স্বাভাবিক ব্যাপার, ঠিক কি না? ইতারে হজ্জ গরি লাভ কি? ইতারে হজ্জ গরি লাভ নাই। নবী মুস্তফার যুন শয়তানর বন্ধু, আল্লার দুশমন, উন তো নবীর দুশমন। তো যারা নবীর দুশমন, ইতারাত্তুন মিলাদুন নবী হারাফ লাইবো, ইতে হারাফ হউক গই। এ সুন্নি মুসলমান, যিবা মিলাদুন নবীর বিরোধী হয়, ইবারে হইতে দও, তোঁয়ারার হাছলদি মিলাদুন নবী ওয়ালার আদর্শ গ্রহণ গরি সমাজরে ইসলামর তথা শান্তির দিকে আহ্বান গরন, ঠিক কি না? কিয়া? যারা নবীর আদর্শ গ্রহণ গরে, এগুন উগ্র ন, এগুন হিংস্র ন, উচ্ছৃঙ্খল ন, অনত্তুন বাঁশ ন থায়, অনত্তুন অস্ত্র ন থায়, অনত্তুন এক হাতেমে কোরআন, এক হাতেমে সুন্নাহ, কোরআন এবং সুন্নাহ থায় দে, ঠিক কি না? আর এক্কানা বড় গরি। এতাল্লাই যিবাই নবীর বিরোধিতা গরে, ইবারে গইত্তে দও। কিয়া? ফামান ইয়ামাল মিসকালা যাররাতিন খাইরান ইয়ারা, ওয়া মান ইয়ামাল মিসকালা যাররাতিন শাররান ইয়ারা। ভালা গইল্লেও হিসাব ফাইবো, হারাফ গইল্লেও। ভালার লই আঁডিলে, উন্না বুঝে, ভালার লই আঁডিলে, যারগর লই আঁডিলে, তুই তো যারগর লই আঁডো, গুনে তো কি? আল্লায় বুঝিবার তৌফিক দঅ। কেউরে গাইল দিন নে? উল্টো ফুল্টো হইন নে? হনো রহমর এক্কানা এক্কানা উল্টো ফুল্টো দিলে কিছু হইন নে? বিয়াগ্গিন আমল আল্লাহ কবুল গরুক। সমস্ত প্রশংসা হার? সমস্ত প্রশংসা হার? আল্লাহর প্রশংসা কিল্লা গরিবে? আল্লায় হদ্দে, তুঁই যেত্তে নিয়ামত ফাইয়ো, নিয়ামতর শুকর আদায় গরো। তইলে আল্লাহর শুকর কিল্লা আদায় গরিবে? আল্লাহর প্রশংসা কিল্লা গরিবে? আল্লায় আঁরার মাঝে ইমামুল আম্বিয়া নবীরে দান গইজ্জে দে, ঠিক কি না? আরেক্কানা বড় গরি হও। আলহামদুলিল্লাহি রাব্বিল, সমস্ত প্রশংসা হার? যিবা গোটা কায়নাতর মালিক। তো আল্লাহর প্রশংসা কিল্লা গরিবা? আল্লায় আঁরারে কুনতুম খায়রা উম্মাতিন লিন্নাস, সমস্ত নবী অলর উম্মতর ঊর্ধ্বে আঁরারে সেরা উম্মত বানাইয়ে দে, ঠিক কিনা? আর এক্কান বড় গরি। আলহামদুলিল্লাহি রাব্বিল, সমস্ত প্রশংসা হার? যিনি গোটা কায়নাতের মালিক, আল্লাহর প্রশংসা কিল্লা গরিবা দে? আল্লাহ আঁর নবীর মাধ্যমে আল কাউসার বিমানা সালাওয়াতিল খামস, আঁর আল্লাহ ফাঁচ ওয়াক্ত নামাজ দিয়ে দে। এ পাঞ্জাতনর জুয়ান বুড়ো, নামাজ ফরিবা দে ফাঁচ ওয়াক্ত, সওয়াব লইবা দে 50 ওয়াক্ত। আর এক্কান বড় গরি। উগ্গা হাদিস ফরো না চাই, ফরিত্তারুনি? قال, গাল খুলি ফরো। قال رسول الله صلى الله تعالى عليه وسلم: نهر يغتسل كل يوم خمس مرات، هل يبقى من درنه شيء؟ ডঁর গরি হও। আর এক্কানা। আঁর নবী হদ্দে, ও পাঞ্জাতনর মানুষ, ও জুয়ান ফোয়া, ও বুড়ো বাপ, ও বুড়ো ফোয়া, ও মা বইনতেনা, তোঁয়ারা যদি হনিকে খালত নামি, দরগেত নামি, ফইরুত নামি, দিনে ফাঁচবার গোসল গরো, নবী ফুছর লদ্দে 1,24,000 সাহাবিত্তুন, আঁই নইমি ফুছর লদ্দি। তোঁয়ারা বেগ্গুনে 1000 মাইনষত্তুন বেগ্গুনে গাল খুলি হঅ চাই। একদিনে ফাঁচবার গোসল গইল্লে শরীলত ময়লা থাইবো না, গন্ধ থাইবো না? সাহাবী কেরাম হদ্দে, لا يبقى من درنه شيء। নবী রে, একদিনে ফাঁচবার গোসল গইল্লে ময়লা ন থাইবো। আঁর নবী হদ্দে, مثل الصلوات الخمس, ফাঁচ ওয়াক্ত নামাজর উদাহরণ দিলাম। উম্মত, ফাঁচ ওয়াক্ত নামাজ ফইল্লে, ফাঁচবার গোসল গইল্লে যেভাবে শরীলত ময়লা ন থাহে, ঠিক তেমনি ভাবে ফাঁচ ওয়াক্ত নামাজ ফইল্লে يمحو الله بهن الخطايا, শরীলত এক্কান গুনাহ ন থাহে। আর এক্কান বড় গরি হও। তাইলে নবী আইন্যে দে নামাজ, নামাজ ফাইয়্যো দে যে নবীর কারণে, ইবার স্মরণ গরা ফরিবো না? না কামাতে? এতল্লাই মিলাদুন নবী প্রতিটা সময় পালনীয়। মিলাদুন নবীর ভিতরে সিরাতুন নবীর আলোচনা চলে। বড় গরি হও। এগিন আলোচনা কি? সিরাত হয় না? এগিন কি? যেন্ডে মিলাদুন নবী অয়, এন্ডে সিরাত আলোচনা অয়। এতল্লাই মিলাদুন নবী হক। আর সিরাতুন নবীত মিলাদুন নবী নাই দে, এতল্লাই ইবা ন হক। এতল্লাই মিলাদুন নবী গরো, এন্ডে সিরাতর বর্ণনা চলে। বড় গরি হও। আর কেনগরি বুঝাইয়ুম? এর চাইতে বেশি বুঝন না সম্ভব? আজির মাহফিলত অনরা যারা আইস্যন, খুশি না বেজার? এই মাহফিল্লান কিয়ামত পর্যন্ত চলক। সবুজ আকাশি কালারর ফোয়াউন হাডি হাডি অনরার হাছে যাই মাহফিল গইজ্জে দে। এই মাহফিল্লান চলক, হনে হনে চঅ, আল্লারে আত তুলি এভাবে দেহা চাই। নারায়ে তাকবীর। আওয়াজ ইবা ন, ইবা ন ফঁছে, আরো বড় গরি। নারায়ে রিসালাত। জশ্নে ঈদে মিলাদুন নবী। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। আল্লাহ কবুল গরুক। আজির মাহফিল এদ্দুর তক। আরেকবার আইলে এনে ইয়ত্তুন শুরু। তোঁয়ারাত্তুন মনত ন থাইলেও আঁত্তুন মনত থাইবো। আঁই আলহামদুলিল্লাহি রাব্বিল, হায়াত মউতর মালিক, ইউহয়ি ওয়া ইউমিতু ওয়া হুয়া আলা কুল্লি শাইইন কাদির। ভালা হাজর আশা গইত্তো হই, হারাফ হাজত্তুন ফানা চাইতো হই। ভালা হাজ গরিবার নিয়ত গরন, হায়াতর মালিক হন? আর এক্কানা হঅ। এতাল্লাই আল্লাহত্তুন হায়াত তোয়াইবেন, মসজিদুল্লাহ সম্পর্ক রাখবেন। ও দাদা, চার দোয়ানত বইস্যো দে, আড্ডা দিয়ে দে বাপ, কবিরা গুনাহ, মাইনষর নামে গিবত, ফরনিন্দর, গুনার বোঝা ভারী অর। দাদারে, অনর উয়ারে যিবার লই হতা হইতে লাইগ্গুন, ইবা নামিতো ন। অনর উয়ারে কবরত যাইতো ন। এক্কান বার কবরত যাই থিয়াইয়ুন। এ জোয়ান ফোয়া, এক্কেরে দেরি অদ্দে, তোরাত্তুন হারাফ লার। আইজো মাইয়াফোয়ার গান, বিয়ার আগর রাতিয়া প্যাকেজ অনুষ্ঠানত, আইজো গান মাত্র বেডিয়ে দুয়া গাইয়ে দে। হউয়া গাইয়ে দে? ন মাতর হউয়া? ইতে গালরে ফেডাই ফেডাই দুয়া গাইয়ে দে। আইজো ফোয়ালর হোত্তা ফাডন, ফেন খুলি ফরি যনগই নাচন। আইজো হনো কিছু শুরু ন অয়। এগিন শুরু 3টার ফরে কিয়া? এতে আজরাইল আই ইতারার ভিতর ঢুকে। ফালাইতে, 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 ফরুত হালত দরগাত ফরি ফরি। আগরে কিরা কি দে হদে ফরি গিয়ে দি। কিয়া? মিলাদ অইলে জান্নাত, প্যাকেজ গান, নাচ, এগিন কি জাহান্নাম হয় না? والضارب بالطبل والضارب بالطنبور لا يدخل الجنة إلا من تاب। একতারা বাজাইও না, জাহান্নামী। জম্পলিক জমর জমর, জাহান্নামী। বুকিয়ান ফাডি যায় মন্তাজাফা, জাহান্নামী। রবীন্দ্রনাথ সঙ্গীত, আঁর হাক্কু শিবির নন্দীর গান, আঁর বদ্দা শ্যাম বৈষ্ণবের গান, যত ডিজাইনর গান আছে, বিয়াগ্গিন হারাম, হারাম। আর কোরআন এবং মুস্তাফার নাত জান্নাতি কালাম। আর এক্কানা বড় গরি। মুসলমানর ফোয়াত্তুন অ্যান্ড্রয়েড মোবাইল আছে না নাই? চাই বুকত আত তুলি হঅ যে হন হন ফোয়াত্তুন আল্লাহর কোরআন ন আছে? হন ফোয়ার মোবাইলত গান নাই, হিন্দি গান, বাংলা গান, জুম্মার গান নাই, শুধু নাতে রসুল আর কোরআন শরীফ আছে দে, এইল্লা উগ্গা ফোয়া তুলছে। তুই তো বুড়া মানুষ। ফোয়া হঅ দি, ঠিক আছে। এন্ডের ভিতর চঅ, 1000 ফোয়া আছে। তুই বুঝো গই বিয়াগ্গুনর মোবাইলত গান আছে, হিন্দি জুম্মা সাম্মার গান আছে। আর একবার তোঁয়ারা হঅ, হনো হিন্দুর ফোয়ার মোবাইলত তোঁয়ারা মুসলমানর কোরআন এবং নাতে রসুল আছে না? নাই। আস্তে গরি হঅ। নাই। উগ্গা হিন্দুর ফোয়ার মোবাইল খুলো, কোরআন শরীফ ফাইতো ন, নাতে রসুল ফাইতো ন, ইতে ইতার গান শুনে দে। কিন্তু আফসোসর বিষয়, মুসলমানর চরিত্র ইয়াহুদি নাসারার আদর্শ দি চলে দে, মুসলমানর মোবাইলত কোরআন নাই, নাতে রসুল নাই, গান বাজনার ভরপুর, ঠিক কিনা? অনত্তুন কেন আদব আইবো? হষ্ট লাইগ্যে না? ও বাপ, আল্লাহ হদিন কবরত থিয়াইবে একবার। আয় হায়, কত কঠিন কবর। অজগরা, দারাইশা, ফুলজৌর, আনাইয়া, আব্বি আগ্গুন কবরর ভিতর বলে হয়, এভাবে এভাবে সুবল ধরিতায়। বিষধর বিষধর ফোকামাকড় অলে কবরর ভিতরে মাইয়তরে দি যেতে 40 কদম দি, মেডি সাপ দি, ভাই, বাপ, চাচা, ভাইফুত, বিয়াগ্গুন যেতে যাইগই। এই কবরর ভিতর বলে এই আব্বি চোয়াই সুবুল ধরে মারিবাল্লাই। ওই সমত ফেরেশতা অলে প্রশ্ন গরিবো দে, من ربك ومن دينك ومن نبيك। এই উম্মত, আজিয়া শিক্ষা লও, আঁর নবীর মিলাদত আইস্যো দে, নবী নবী গরি গভীর রাইত পর্যন্ত হাইন্দো দে, ঈমান রাখো। ওই কবরর ভিতর আঁর মদিনার রসুল আই যাইবো। আঁর নবী চলি আইবো। নবীরে যদি ফাইতা চঅ, নবীর আদর্শ। ও ফুত, গান ডিলিট গরি দে। গানর জাগাত কোরআন ঢুকা। ওহো, মরণশীল, মরিবি। রাতিয়া শুইবার সময় উজু গরি ডান হরত্তে শুই হ, আল্লাহ, বিসমিল্লাহি আমুতু ওয়া আহইয়া। আল্লাহ, আঁই তোঁয়ার নামে মারা যাই, আঁই তোঁয়ার নামে জেঁতা অইয়ুম। এভাবে তুঁই বিসমিল্লাহ আমুতু ওয়া আহইয়া হই শুই যও। আর হানত হেডফোন লাগাই সূরা ইয়াসিন ছাড়ি দও, সূরা মুলক ছাড়ি দও। এই কোরআন শুনি শুনি ঘুম যও। এই ঘুমর ঘোরত যদি মালাকুল মউতে রুহগান কবজ গইত্তো আয়, তুঁই যেতে কোরআন শুনিবা, এই মেডির কবরর ভিতরে এই কোরআনর আলো আই গোটা অন্ধকার কবর আলোকিত গরি দিবো। আর এক্কানা বড় গরি হও। এতল্লাই আঁর নবী হদ্দে, উম্মত, কবরস্থানদি আঁডি গেলি এক্কা থিয়ো। উগ্গা কবর দে ইবা দে নিচে, উগ্গাত্তুন আফ উডের, উগ্গাত we ফুকা হাই ফেলার, উগ্গাত্তুন আফ ঢুকের, উগ্গাত্তুন ফুল ধইজ্জে খুশবু উডের। যেত্তে তুঁই বিভিন্ন কবর দেইবে, তোঁয়াত্তুন আল্লার ডর চলি যাইবো। কিয়া? এই হায়, আঁর দাদা মইজ্জে দে খুশবু উডের, আঁর ফারাল্লে মইজ্জে দে আফ ঢুইক্কে। ওবো, আঁই এতাক্কেন নাফরমানি গরিদ্দি, আঁর কবর কেন অইবো? আঁর নবী হদ্দে, উম্মত, কবর যিবা চাপ দে, ডানর গিন বামে, বামর গিন ডানে। এই কঠিন সময় যদি মনত গরো, আল্লার এবাদত ছাড়া দুনিয়ার অনইসলামিক কর্ম বেগ্গিন ফেলাই দিতে বাধ্য অইবে, ঠিক কিনা? আল্লাহ আজির মাহফিল কবুল গরুক, আজির ইন্তেজাম কবুল গরুক, এত সুন্দর আয়োজন আল্লাহ কবুল গরুক, আইয়ুন্নান বইয়ুন্নান কবুল গরুক। আঁই সূরা ফাতিহার শুধু আলহামদুলিল্লাহি রাব্বিল আলামিনর তিন্নান অর্থ গরি আলোচনা গইজ্জি। ইন্না আ'তাইনাকাল কাউসার আলোচনা ন ঢুকি। এবং আঁই শয়তানর 20 প্রকারর ওই দুশমনর ভিতর দুয়ো শব্দ, উগ্গা আঁর নবী, উগ্গা আলেম, আর 18 বাকি আছে। এরফরে আর আঁর মুস্তাফার হাদিসে পাকর ভিতর কিছু আলোচনা গইজ্জি। অনরার আগদি আঁরে আমল গরিবার তৌফিক দও। সাথে সাথে গোটা মুসলিম উম্মারে আকাইদে আহলে সুন্নাত ওয়াল জামাতর দি দায়েম আর কায়েম তাহি ঐক্যবদ্ধ অই সুন্নিয়তর পক্ষে হাজ গরিবার তৌফিক দও। হনিকাল্লা হাডাহাডি, মারামারি, ঝগড়া, ফসাদ, এগিন ন গরিবে, এগিন ইসলামর আদর্শ নয়। যিবা অস্ত্র ধরিবো, বুঝিবে দে ইবা ইসলামর অনুসারী ন, ইবা ইহুদি অলর দালাল। যাত্তুন দেবে দে বাঁশ, বুঝিবে দে ইবা মুসলিম উম্মার বন্ধু ন, ইবা মুসলিম উম্মার দুশমন, ইবার বন্ধু শয়তান। আর আঁরা সিদ্দিক আকবরর মতো জান, মাল কোরবান দিয়ুম দে। কিয়া? আঁরা শুধু নবী নবী গরি দি, ঠিক কিনা? নবী ছাড়া নাই জান দুনিয়া, নবী মোদের নয়ন মণি, নবী গলার, নবী ছাড়া। মারহাবা ইয়া। আঁরার বাপ আছিল দি, আঁরার লাই বই আছে। আজি আঁরাত্তুন বাড়ি আছে, গাড়ি আছে, ধন আছে, দৌলত আছে। আঁরার বাপ আঁরারে ইয়েতিম বানাই, কাঙ্গাল বানাই, মনা মন্টন মাটি মদর আলহামদুল মুহতাজ বানাই চাইল, আল্লাহ। এই কচির মোহাম্মদ পাড়াত যেতাক্কেন কবরস্থান আছে, প্রত্যেক কবরবাসী অলর নামে নামে সওয়াব পৌঁছাই দও। আল্লাহ, বেগ্গুনর গুনাহ মাফ গরো, অন্ধকার কবর নুরানি গরো, সংকীর্ণ কবর কুশাদা গরো, কবর অলে মদিনাওয়ালা নবীর লয় রাবেতা গরো। আল্লাহ, আঁরা বেগ্গুনর গুনাহ মাফ গরো। আঁরার জীবিত মা বাপ, বউ বেটি, বাল বাচ্চা, গোটা বিশ্বের মুসলমানর গুনাহ মাফ গরো। আঁরার হায়াত দরাজ গরো। আঁরার মুশকিলাত আসান গরো। আঁরারে অভাব মুক্ত জীবন দান গরো। যাবতীয় সমস্যার সমাধান গরো। যারা অসুখে আছে, অনর দারুশ শেফাতুন শেফা দান গরো। যেদুগুন প্রবাসী ভাইঅল আছে, প্রবাস জীবন সুখময় গরো। আল্লাহ, হালাল পন্থা টিয়া ফইসা হামাই মা বাফর নাম উজ্জ্বল গরিবার তৌফিক দান গরো। যারা দেশত ব্যবসা গরে উন্নতি দান গরো, ক্ষতিগ্রস্তত্তুন হেফাজত গরো। যারা চাকরি গরে প্রমোশন দান গরো, যারা বেকার কার নসিব গরো, যারা বেওয়ারিশ নেককার ওয়ারিশ দান গরো, যারার ফোয়াছা স্কুলত, কলেজত, ইউনিভার্সিটি, মাদ্রাসাত লেহাফরা গরে, ফোয়া হাফেজর দর গরের, ফোয়া আলেমর, এভাবে আঁরার দেশর যেদুগুন ফোয়াছা লেহাফরা গরে, এলমে নাফে নসিব গরো। আল্লাহ, এলাকার মা বইনতানরে কবুল গরো। আঁর বুড়ো বুড়ো বাপতানরে সিদ্দিক আকবর বেমিসাল নবী প্রেমিক বানাই দও। আঁর নওজোয়ান ফোয়ালরে ইমামে হুসাইনর মতো মর্দে মুজাহিদ বানাই দও আল্লাহ। এই মাহফিলে যারা টিয়া ফইসা দিয়ে, এক লক্ষ কোটি বরকত দান গরো আল্লাহ। উগ্গা বন্দা অসুখ বুলি হর, মুজাম্মেল হোসেন। রোগ দিয়ো দে তুঁই, হায়াত তালি বাঁচাইবা দে তুঁই। আল্লাহ, আল্লাহ মুন্সি মিয়া, এভাবে এলাকার যেদুগুন মাইয়াফোয়া, মরদফোয়া, বুড়ো, গুড়ো, অসুখে আছে, বিয়াগ্গুনরে শেফা দান গরো আল্লাহ। আল্লাহ, বিয়াগ্গুনরে ফাঁচ ওয়াক্ত নামাজি বানাই দও, কোরআন শরীফ ফরিয়ে বানাই দও, মা বাবার খেদমত গরিয়ে বানাই দও, আত্মীয়তার সম্পর্ক রাহইয়ে বানাই দও, প্রতিবেশীর হক দইয়ে বানাই দও, মুখত সালাম রাহইয়ে বানাই দও, চোগত আল্লাহ লজ্জা গরিয়ে বানাই দও। আল্লাহ, চোগরে নিচর মিক্কা গরি আনি মসজিদর তুঁই খোদার সন্তুষ্টি অর্জন গরিবার তৌফিক দও আল্লাহ। আগামী 28 তারিখ গুনেহগার আল্লাহ, জুয়ুবুর রহমান, তোঁয়ার বন্দা লই সোনার মক্কা মদিনা যাইয়ুম দে, আঁরারে সহি আর সালামতে যাইবার তৌফিক দও। আল্লাহ রে, আইন্যো দে 16 দিন অইয়্যে, আবার যাইবার লাই সুযোগ দিও। এভাবে বারবার সোনার মক্কা মদিনা যাইবার লাই তৌফিক দও। যারা যাই ন ফারে একবার অইলেও সোনার মক্কা মদিনার হাজিরি নসিব গরো। به کار خویش حیران نمود اگتنی یا رسول الله، پریشانم، پریشان نمود اگتنی یا رسول الله. وصلى الله تعالى النبي الأمين وآله وصحبه أجمعين بحق لا إله إلا الله محمد رسول الله.